రెయిన్ లిల్లీస్‌ని రెయిన్ లిల్లీస్ అని ఎందుకంటారో మీకు తెలుసా? ఎందుకంటే అవి రెయినీ సీజన్‌లో వచ్చే లిల్లీస్ కాబట్టి. సో, ఈ వీడియో అయితే రెయిన్ లిల్లీస్ గురించనమాట. సో, నా దగ్గర అయితే యెల్లో ఒకటే ఉంది. యెల్లో కాకుండా ఇంకా వేరియస్ కలర్స్ కూడా ఉంటాయన్నమాట దీంట్లో. సో, యెల్లో ఎలా పెంచుకోవాలో నేను మీకు చెప్తాను. ఐ మీన్ యెల్లో రెయిన్ లిల్లీ. సో, ఫస్ట్ వచ్చేసి సీడ్స్ అనమాట. ఫస్ట్ ఇక్కడ నేను మీకు చూపిస్తున్నాను కదా! బ్లాక్ సీడ్స్. సో, ఈ సీడ్స్‌తో పెంచుకోవచ్చు. లేకపోతే బల్బ్స్ అనమాట. ఏ కలర్ అయినా సరే బల్బ్స్‌తో ఈజీగా వచ్చేస్తది. ఈ పెంచడం కూడా పెద్ద కష్టమేం కాదు. సేమ్ గడ్డి పూల్లాగా పెరిగిపోతాయన్నమాట. చాలా ఈజీ టు గ్రో. సో, మీకు సీడ్స్ ఇంకా బల్బ్స్ ఇస్తది కాబట్టి ఇంకా అవి ర్యాపిడ్‌గా మల్టిప్లై కూడా అవుతాయన్నమాట. ఈ వీడియో మీకు నచ్చినట్టయితే డూ లైక్, షేర్ అండ్ సబ్స్క్రైబ్ మై ఛానల్.